현재 경기의 미세먼지 농도는 161 마이크로그램으로 매우 나쁨 단계까지 높아졌고 서울을 비롯한 그 밖의 중부와 전북 지역도 나쁨 단계를 나타내고 있습니다. 황사의 영향으로 오후에 전국의 미세먼지 농도는 나쁨에서 매우 나쁨 단계가 예상됩니다. 오늘 서울의 낮 최고 기온 8도 등 모레까지는 예년 기온을 밑돌며 쌀쌀하겠습니다. 오후부터 밤사이 내륙 지역에선 산발적으로 빗방울이 떨어지겠습니다. 전국 대부분 지역에 강풍특보가 내려진 가운데 동해안과 영남엔 건조주의보도 내려져 있어 산불 조심하셔야겠습니다. 낮 기온은 서울이 8도, 부산이 16도로 어제보다 2, 3도가량 낮겠습니다. 바다의 물결은 모든 해상에서 최고 4m까지 거세게 일겠습니다. 기상정보였습니다. 수요일 12시 뉴스 마칩니다. 여러분 고맙습니다.